ปวดร้าวเหลือเกิน นั่งกลืนน้ำตา ก้มหน้าไม่กล้าเผชิญ เราเป็นละแค่เพียงส่วนเกิน ถูกเชิญมาร่วมงานวิวาห์ ท่านผู้ใหญ่ถือไมค์ขึ้นไปประกาศ ถ้อยคำเด่นชัดได้ฟังแล้วพี่แทบเดินหนี เจ้าบ่าวจูงมือเจ้าสาวสู่เวที กล่าวคำขอบคุณและสวัสดี แขกที่มาร่วมงานวิวาห์ เจ้าบ่าวประคองนวลน้องเข้าสู่เรือนหอ ส่วนเรานี่หนอ ยืนมองยิ้มทั้งน้ำตา ตกเป็นผู้แพ้ สะอื้นจึงได้รินสุรา คนจนอย่างเรานี่นา ต้องกลับมาพึ่งพายาดอง ท่านผู้ใหญ่ถือไมค์ขึ้นไปประกาศ ถ้อยคำเด่นชัดได้ฟังพี่แทบเดินหนี เจ้าบ่าวจูงมือเจ้าสาวขึ้นสู่เวที กล่าวคำขอบคุณและสวัสดี แขกที่มาร่วมงานวิวาห์ เจ้าบ่าวประคองนวลน้องเข้าสู่เรือนหอ ส่วนเรานี่หนอ ยืนมองยิ้มทั้งน้ำตา ตกเป็นผู้แพ้ สะอื้นจึงได้รินสุรา คนจนอย่างเรานี่นา ต้องกลับมาพึ่งพายาดอง อ่ะ เดี๋ยวต๋ามคำขอนะ รองเท้าหน้าห้องนะฮะ อ่ะ อี่แม่ขอไหนก็ยกมือหน่อย อี่แม่ อ๋อ นี่เปิ้นขอรองเท้าหน้าห้อง ขอตั้งแต่ย่างเข้างานมานะ บ่ลา บ่ลา อี่แม่ขอรองเท้าหน้าห้อง ประตู๋ห้องเจ้ามีเกิบเก่าสองคู่เฮียงกั๋น คู่นึ่งนั้นละเฮาซื้อมาละเฮาจ๋ำได้ดี แหมคู่นึ่งสงสัยว่าจะเป๋นของหนานมี แล้วมันมาอยู่อย่างนี้ เพราะเกิบหนานมีเป๋นแคบหนังควาย หรือว่าใผกั๋นเล่าละมันลืมแคบเก่าไว้หน้าห้องเธอ แค่ดูเบอร์ก็ฮู้อันเปอร์เวอร์มันใหญ่หมดใด ยินเสียงร้องหยา อันล้าลอยจากข้างใน ไปลักฟังจ๋นแน่แก่ใจ๋ ว่าตังในมันยอกกั๋นแน่นอน ใส่ก่อนยอกกั๋นมันคงจะมันเต็มตี้ ห้องเจ้าห้องนี้มุ้งหมอนสะหลี อ้ายเป๋นคนผ่อน อ้ายเป๋นคนเจ้า แต่ปู่เฒ่ามันเอาไปนอน ปิดประตู๋ลงกลอน เขาคงนอนโจดกั๋นสบาย ต้องลาห้องเจ้าละมาหันแคบเก่าละใค่เอามีดฟัน ช่างแสบสันละแต๊นอน้องแดงแม่คนหลายใจ๋ ถ้าลองไปตี้ฝาส่อง ไปหันใส่น้องขึ้นยองป้อใจ๋ โจดกั๋นละเป๋นเจิงเป๋นลาย ช่างยามใจ๋ไอ้เชื่อลายเหลือเกิน ต้องลาห้องเจ้าละมาหันแคบเก่า ใค่เอามีดฟัน ช่างแสบสันแต๊นอน้องแดงแม่คนหลายใจ๋ ถ้า อดล่องไปตี้ฟ้าสอง ไปหันใส่น้องขึ้นยองบ่ใจ๋ เจ้าโหดกั๋นเป๋นเจิงเป๋นลาย ช่างยามใจ๋ปี้จายเหลือเกิน เกิดมาน้อยอกหมองใจ๋ เกิดมาน้อยอกหมองใจ๋ มาหันใผๆ เขาก็จาดหลอก เดี๋ยวสักกำ สารวัตรเตี้ยลงครับ ตั๋วเฮาแล้วใค่ต๋าย เหลียวผ่อตังใดมันก็บ่งามเสียงตี้ เขี้ยวก็ยี่แอ่นต๋าก็ตี๋ แล้วก็แต๊บ หูดังก็แมบก็อย่างหูปูตี๋นตื้อ หัวล้านเป๋นคืบ หน้าผากเป๋นเหลวเป๋นจาน หัวใสเป๋นมัน หัวอย่างตะวันยามเตี้ยง หลานคนเดียวมันตึงบ่เกี่ยวของใผ หลานคนเดียวมันตึงบ่เกี่ยวของใผ ผมมันหลุดออกไปเหมือนเงินบ่ไทยลอยล่อง บ่ต้องงอจ้องงอหมวกงอหวี ประหยัดเงินดี บ่ถ้างอหวีงอหมวก ไปไหนก็สะดวก บ่ถ้าสวมหมวกกั๋นน็อก ตำรวจตึงบ่ล็อก เปิ้นว่ากั๋นน็อกพิเศษ หัวตังบนบ่มีขนสีดำ หัวตังบนบ่มีขนสีดำ มันย้ายลงต่ำมาดกมาดำตังลุ่ม เป๋นยม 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 มันก่อนเอามือเข้าซุก มันตึงเป๋นยม เป๋นยม มันก่อนเอามือเข้าอุ้ม มันตึงเป๋นยม เป๋นยม มันก่อนเอามือเข้าอุ้ม มันก็เป๋นยม เป๋นยม ยกยกยมยม ยมยมยกยก ต๋ามเก๊าแฮเก๊าแขน มีเงินสักแสน จะปลูกผมแดงเชิดหยิ่ง เอาอย่างดอนคิง โปรโมเตอร์เงินหนา หัวอย่างป๋ายาคา ใผก็ว่าแน่ บ่าเดี่ยวเฮาแย่ เพราะบ่มีเงินทาง ละหัวอย่างอิ๊กคิวซัง มันเลยบ่ดังสักเตื้อ หลานคนเดียวมันตึงบ่เกี่ยวของใผ หลานคนเดียวมันตึงบ่เกี่ยวของใผ ละผมมันหลุดออกไปเหมือนเงินบ่ไทยลอยล่อง บ่ถ้างอจ้องงอหมวกงอหวี อันนี้ผมงออยู่นี่ มันก็ว่าหมวกนั่นเนาะ บ่ต้องงอจ้องละงอหมวกงอหวี ประหยัดเงินดี บ่ถ้างอหวีงอหมวก ไปไหนก็สะดวก บ่ถ้าสวมหมวกกั๋นน็อก ตำรวจตึงบ่ล็อก เปิ้นว่ากั๋นน็อกพิเศษ